เกิดเรื่องบ่คาดคิด บ่คาดฝัน กำลังไลฟ์สด กำลังม่วน กำลังมัน ตัดไปซื่อๆ บ้านศรีวิไล เกิดหยังขึ้นกันแท้น้อ สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกัน เอาสะเดิกเอาสะดื่นเลยท่านผู้ชม หาก็ไปก้านกบก้านเขียดมา บางกี้นี่ได้กบแต่โตเดียว เขียดสองโต โอ้ย มื้อนี้ฝนตกตั้งแต่เช้า ตกหมดมื้อแท้ๆ แต่ว่ามันมาฟ้าแดดตอนช่วง 2 โมง แต่ว่ามันก็บ่ออกนะ แต่ว่าเฮาไปไว คันเฮาไปตอนนี้นี่ 9 โมง 10 โมงไปนี่ ออกแน่นอนท่านผู้ชม มันออกแน่นอน แต่ว่าพวกเฮาไปไวโพด ก็ฮีบกลับมาอาบน้ำอาบในแล้วมาเฮ็ดข่าวเฮ็ดคลิป ก็ปกติแล้วก็สิเข้าไปสอดส่องเบิ่งทีมงานศรีวิไลไลฟ์สดกันนั่นละ แต่ว่ามื้อนี้ไลฟ์สดไปแต่คราวเดียวหนึ่งนะท่านผู้ชมเอ้ย ไลฟ์สดไปน้อยเดียว ตัดไปแบบบ่มีปี่บ่มีขลุ่ย FC แฟนคลับที่อยู่ในไลฟ์สดก็งงกันต่างๆ นานาเด้ เพราะว่าน้องธิดาลาวก็บ่ทันออก เอื้อยไอ้ก็บ่ทันได้ออกไลฟ์เทื่อ มีแต่พ่อภูออกก่อนหมู่ ต่อมาสิทธิ์พีเค ต่อมาแล้วก็แม่เจี๊ยบ มาฮอดแม่เจี๊ยบยามใด มิดจ้อยตัดวึบไป บ่มีการบอกการกล่าวลาอิหยังจักอย่าง ปกติแล้วนะ คันว่าไลฟ์สดของบ้านศรีวิไล พ่อภูเฮ็ดนี่ก็ต้องพ่อภูเป็นผู้เปิดหัวเรื่อง แล้วก็สิทธิ์พีเค แม่เจี๊ยบ ตามมาก็ธิดาลงธิดาลาวก็ว่าไป บาดสิจบมาแล้วก็มาปิดท้ายกัน มาอำลาพาจากกันคักแน่ แต่ว่ามื้อนี้จักเป็นหยัง ตัดวึบ FC แฟนคลับหลายคนก็งง FC แฟนคลับก็หลายคนก็มึนตึ๊บ และอีกจักคราวหนึ่ง พ่อภูศรีวิไลออกมาโพสต์เคลื่อนไหวเฮ็ดคลิปออกมา โอ้ ละแม่นแนวนั้น ฟ้าฮ้องฟ้าเลื่อม ซัดเข้ามาดังโคมๆ คามๆ ใส่นอนนาคาเฟ่ สมพอดอกตอนสิทธิ์พีเคกับแม่เจี๊ยบออกฉากนั่นน่ะ เห็นช่วงหนึ่งแม่เจี๊ยบไขประตูป่องเยี่ยมไปเบิ่ง ฟ้าเลื่อมมาบทางมาบาดหนึ่ง แม่เจี๊ยบฮีบปิดประตูหน้าต่างจนเกือบบ่ทัน มันเป็นแบบนั้นแท้ๆ เด้ท่านผู้ชม เวลาที่มันฟ้าฮ้องอีหลีมา อยู่ใกล้บ้านใกล้ซองเฮานี่นะ หลังคาจนสนั่นหวั่นไหว เคยเป็นได๋ จนกระเบื้องจนสิแตกบางทีนะ และที่สำคัญคือฟ้าฮ้องฟ้าเลื่อม ย้านฟ้าผ่าหั่นติล่ะ เพราะว่าเฮากำลังเฮ็ดเครื่องเสียง เฮาเปิดเครื่องเสียงไลฟ์สดไลฟ์สดอยู่ มันเฮ็ดการออนไลน์อยู่ เพราะว่ามันก็มีโอกาสเด้ มีความเสี่ยง และอีกอย่างอยู่ที่นอนนาคาเฟ่หั่นมันก็มีต้นไม้ใบหญ้าเต็มอยู่หั่น มันมีแต่แนวดึงดูดอันสายล่อฟ้าน่ะ มันมีแต่แนวดึงดูดฟ้าผ่าน่ะท่านผู้ชม คันกรณีว่านอนนาคาเฟ่ตั้งสายล่อฟ้าใส่หลังคาก็สิว่าอยู่ดอก แต่อันนี้มันฮ้องไว้ยามใดนี่หลังคาสนั่นหวั่นไหวแล้ว ก็เลยเป็นสาเหตุหลักที่เฮ็ดให้ทีมงานบ้านศรีวิไลตัดไลฟ์สดไปแบบบ่มีปี่บ่มีขลุ่ย เจ๊ลอยก็นั่งเศร้าอยู่ บ่ได้ออกฉากนำหมู่ นั่งคอทบอยู่เลยได๋ ตอนพ่อภูศรีวิไลอันนั้นน่ะ ท่านผู้ชมเอ้ย และที่สำคัญก็คือ สิมีการไลฟ์สดต่อหรือบ่ เพราะว่าตอนนี้มันก็ 9 โมงกว่าแล้วเด้เนาะ ข้อยคิดว่าอาจจะบ่มีการไลฟ์สดต่อแล้วแหละ คันฟังจากทีมงานล่ะ แล้วบัดนี้คนที่มาถ่ายทำก็หลายคนได้ นอกจากจะเป็นกล้องไลฟ์สดสองสามกล้องแล้วก็ โอ้ มีอีกบักหลายคน ตาจัน ยาย ตาหวัง ยายลุน มีฮอดตาสมัยบ่ ยายสีตึงมาบ่ แต่ว่าเห็นยายเพชร ยายเพิดอยู่ได้มาอยู่ได้ ท่านผู้ชมเอ้ย ก็เห็นหลายคนอยู่ สิกลับบ้านก็กลับบ่ได้ เพราะว่ามันพายุลมฝนกำลังซัดมาโคมโคมโคมนะท่านผู้ชมเอ้ย เอ้า เพื่อไขข้อข้องใจ ให้ทุกคนไปฟังรายละเอียดจากปากของพ่อภูสากร ไปฟังพร้อมๆ กันเลย จักนาที 2 นาทีเนาะ เกิดเหตุการณ์บ่คาดคิดครับพี่น้องครับ กำลังไลฟ์สดอยู่ดีๆ ลูกๆ ไลฟ์สดอยู่ดีๆ ฟ้าผ่า ฟ้าลงสายหลักวิทยุที่อยู่ข้างๆ นี่แหละ มันผ่าแฮงจนไฟข้างในขาดเลยครับ แต่ว่าของพวกเฮาก็บ่เป็นหยังหรอก เพราะว่าเฮามีสายดิน มีสายดินสายหยังเรียบร้อย เพียงแต่แค่ว่ามันอยู่ไกลแฮง ห่างกันบ่พอ 20 เมตร มันก็เลยเฮ็ดให้แบบว่า เป็นการใส่ชุดนักศึกษาออกไปแล้วเนี่ย แต่งตัวบ่ได้ออกไล่เลย นี่มาออกไล่พ่อนี่มา ยาย มาออกไล่พ่อนี่มา เป็นหยังจังได๋ ผู้คือบ่ได้ออก ว่าจะใส่ชุดนักศึกษาเซอร์ไพรส์ค่ะ เป็นเพราะอันแต่งตัวแล้วปุ๊บออกมาอัน ฟ้าผ่าก่อน ผ่าลงเลยค่ะ ฟ้าผ่าทองปลอม ฟ้าผ่าเลยค่ะ ฟ้าผ่าทองปลอม เป็นชุดนักศึกษา เอ้ย ราคาบักแพงนี่ขายทองปลอมซื้อไม้บ่ได้ละบาดนี้ อันไม้หัวใส่มันขาด บ่แม่นขาดแล้วบ่เนาะ ไม้บาดนี้นี่เนาะ เออ โอ้ ไอ้ตัวชาติอีร้อยบ่ได้เข้าไล่นำหมู่ ว่าก่อน นี่แหละนะ ทุกคนเอ้ย เป็นการประเดิมบ้านหลังใหม่ ห้องนอนใหม่ของครอบครัวศรีวิไล แล้วก็เส้นทางใหม่ สะพานใหม่ คันกรณีว่าบ่ตัดสินใจมาคั่นห้องนอน พวกเจ้าคิดสภาพเบิ่งว่า จะพากันไปอยู่ไส จะหอบเครื่องเสียงหนีฝนได้บ่ ตามปกติแล้วตอนยังบ่ทันมีเฮือนมีห้องนี่นะ จะพากันไลฟ์สดอยู่ทางด้านนอก แล้วพวกเจ้าคิดเบิ่งว่า จะหอบเครื่องเสียงหนีเข้าฮ่มทันบ่ แล้วที่สำคัญฟ้าลงฝนตกขนาดนี้ หนีเข้าได้อยู่ แต่ว่าฝนมันก็พะเข้าคือเก่า แล้วคิดสภาพว่าธิดาลาว จะไปซ่อน จะไปอยู่บ่อนใด มีแต่บ่อนเดียวหั่นแหละ คือว่าเห็นห้องหนึ่งเป็นห้องครัวอยู่แจหนึ่งน่ะ พากันไปอัดลี่อยู่หั่นล่ะบ่ คิดสภาพบ่ออก ถือว่าโชคดีที่สุดเลย ครอบครัวศรีวิไลโชคดีที่สุด เฮ็ดเฮือนก็หากันแล้วปุ๊บ แล้วก็เข้าช่วงฤดูฝนเลย ถึงแม่นว่าย้านฟ้าลงฝนตก ย้านฟ้าฮ้อง ย้านฟ้าผ่า แต่ก็ฝนบ่ได้พะเข้ามาในเฮือน พากันนั่งลมกันแบบเว้านัวหัวม่วนแบบสบายใจเลยท่านผู้ชมเอ้ย ก็ขอให้ทุกคนปลอดภัย อย่าสู่ให้มีฟ้าเหลื่อมฟ้าผ่าลงมานอนนาคาเฟ่ก็แล้วกันเด้อทุกคนเด้อ คันกรณีว่ามันเซาแล้วก็พากันไลฟ์สดต่อ แต่ว่าตามที่ข้อยเบิ่งแล้วมันคือบ่เซาดอก มันยังซาดซาดซาดอยู่หั่นเด้ท่านผู้ชม เอา ก็เอามาแจ้งมาเตือนบอกข่าวเป่าประกาศให้ FC แฟนคลับ ได้รับได้ฮู้กันสาเหตุถึงการปิดไลฟ์สดไปแบบกะทันหันโดยที่บ่บอกบ่กล่าวกัน เพราะว่าฝนตกหนัก มีฟ้าฮ้องฟ้าผ่า กันเอาไว้ดีกว่าแก้ ก็ฝากทุกคนกดไลค์กดแชร์เอาคลิปนี้เอาไว้ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมความคิดความเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ นอนหลับฝันดีหมดสุคนก็แล้วกัน สบายดี